আগে আমরা মোবাইল কিনলে শুধু মোবাইলউ পাইতাম, এখন মোবাইল কিনার সময় লগে একটা কার্ড পাইবা। এখন মনো অইতে পারে কার্ড ইখান দি আমি কিতা করতাম। অউ জাগা ওটারে আপনে মুছিবা, মুছার পরে অখন নিচে থাকি একটা জিও বার অইবো আপনার লটারির মতো আর কি, যে কিতা আপনার ভাগ্যর, অনো নিচে আর কি আপনার ভাগ্যটা বার অইয়া আইবো। এই মোবাইলর লগে আপনে অখানো যেটা উঠিবো, ওটা আপনে পাইবা। তো আমি তুমারে জিগাইতাম চাইয়ার কথাটা, কিতা কিতা উঠিবো, উঠার সম্ভাবনা আছে, মানে কত দামর জিনিস পর্যন্ত হাইয়েস্ট পাইবো মানষে একটা মোবাইল লইলে? ভাগ্যর তার তো বাদর মাত। ইখান অইলো গিয়া আপনার 10,000-র উপরে যারা ফোন কিনবো, তারা স্ক্র্যাচ কার্ডটা মারবো। আর এর নিচর অইলে নাই? না, এর নিচর অইলে এমনি নরমালি কিচ্ছু নাই। 10,000-র উপরে থাকি gift start. Gift শুরু অইলো। তো আপনারা গিফট পাইতে অইলে 10,000 টেকার উপরে সামান কিনতে লাগবো, মানে 10,000 টেকার উপরের দামর মোবাইল আপনে কিনতে লাগবো। স্পেশাল গিফট আছে। আচ্ছা। এটাও আছে, স্ক্র্যাচ কার্ডের মধ্যে আছে। তারপরে টিভি আছে, টিভি আছে, এটা আছে, রেডমি A5 এটাও আছে, 105 আছে, lava hero phone আছে, প্লাস গিফটর তো আইটেম শেষ নাই, গিফট অইলো স্ক্র্যাচ কার্ডের মধ্যে বহুত কিছু পাইবে। স্ক্র্যাচ কার্ডর মধ্যে সব কিছু লুকাইল, বুঝছইন নি? আপনার ভাগ্য অখানর ভিতরে লুকাইল আছে। আপনার ভাগ্য যেটা লাগবো আপনে ওটা পাইবা। এটা আবার সঙ্গে সঙ্গে আপনে নিয়া যাইতা পারবা। যখন মোবাইল কিনবা তখন আপনার এটা জিও করা অইবো, মুছা অইবো, মুছার পরে যেটা লাগবো আপনে ওটা পাইলিবা, ঠিক আছে না? এখন তুমার মোবাইলর কুনু ম্যাজিক আছে? মোবাইল আছে। মোবাইল অইলো কি, নতুন ফোন একটা লঞ্চ অইছে, Oppo F39 Pro Plus, এগুলো বিষয়ে একটু কইবো। এখন আমরা এক কাম করি, এরারে গোসল করাইলে। মানে একটু লং টাইম রাখা যায় তো, না নি? আরামসে। হ্যাঁ? আরামসে। কুনু অসুবিধা নাই। রাখিয়া চাও খাইতে পারবা। আপনারা দেখছইন, এটার ভিতরে জল ঢুকে না। এটার ম্যাজিকটা অইলো, এটার ভিতরে জল ঢুকে না। সাধারণত আমরা কিতা অয়, বাড়ির ছোট ছোট বাচ্চারা থাকইন, বাচ্চারা অনেক সময় কিতা করইন, মানে মোবাইল জলো ফালাই দেয়। জলো ফালানির কারণে আমরার মোবাইল নষ্ট অই যায়। আর বিশেষ করি বারিশার সময়, কুন সময় যে বৃষ্টি অয় আমরা তো জানি না, তখন আমরা নিজেও ভিজি, মোবাইলও ভিজে, পরে ঘরো আইয়া মোবাইল খুলিয়া, তাড়াহুড়া করিয়া মোবাইল খুলিয়া, পুছিয়া মুছিয়া, হাওয়া দিতে দিতে আর শ্বাস টানতে টানতে মোবাইল ঠিক করার লাগি একটা পেরেশানিত থাকি। আপনে এই পেরেশানি থাকি মুক্ত থাকবা যদি মোবাইলটা কিনইন। আর আরো যেটা তুমার তানোর নিউ মডেলর যা মোবাইল আইছে, আছে, সবটা যদি সম্ভব অয়, মানে ভিডিওর সামনে তুলিয়া ধরো। আর যদি সম্ভব অয় না, তে তো তুমি প্যাকেটটা দেখাইয়া যদি রেটটা একটু কইয়া কইয়া দেও, আর ভিউয়ার্সর লাগি সুবিধা। ই ফোনটা লঞ্চ অইবো কালকে 19 তারিখ সেপ্টেম্বর, 19 তারিখ থাকি লঞ্চ অইবো F31 Pro Plus, 12 GB, 8 GB 256 GB, 12 GB 256 GB plus F31 Pro। মাল আমরার কাছে সব কিছু অ্যাভেলেবল আছে। মাল F31 Pro Plus এটা নতুন লঞ্চ অইছে, ই মালটা সব মডেল অ্যাভেলেবল আমরার কাছে আছে, প্লাস মালর ভেরিয়েন্টও শেষ নাই, সব ইলা মাল আমরার কাছে নাই নাই যে একদম রিয়েলমি থাকি লইয়া Motorola, Infinix, IQ, Vivo, Redmi, টি সিরিজর, তারপরে অপোর সব মডেল অ্যাভেলেবল আছে। মাল আমরার কাছে সব কিছু অ্যাভেলেবল আছে, মাল পাইবা। তো রেডমি আরেকটা লেটেস্ট লঞ্চ করছে 15 সিরিজ, রেডমি 15। এটা আছে তুমার ই রেঞ্জর মাঝে 7000 mAh battery দিছে, লং লাস্টিং, 2-3 দিন যেছা বলে আপনার ব্যাটারি লাস্টিং করবো। তারপরে আরো আছে Redmi, Xiaomi series আছে, রিয়েলমি আছে, ভিভো V60 একদম লেটেস্ট সিরিজ আছে, V60। তারপরে আছে Realme 15, 15 pro, Infinix, অপোর আর একটা নতুন আইছে Oppo K13 turbo. যারা যারা গেম খেলায় স্পেশালি তারার লাগি এটা স্পেশাল। এখন আপনারা পুরা ভিডিও তো দেখিলিছইন, এখন মনর মাঝে আইতো পারে যে ভিডিও তো বানাইলা, এখন ই দোকানটা কুন জাগাত? দোকানটা অইলো পাথারকান্দি যে তিমাথা, তিমাথা থাকিয়া আবার এই সানকিরার রাস্তায় যাওয়ার সময়, মানে ত্রিপুরার রোড, তিমুকা থাকি ত্রিপুরা রোড ধরতেউ আপনে আইয়া মানে করিমগঞ্জর ই দিক থাকি যদি আইন, তে আপনে পাইবা বাম সাইডে। পয়েন্ট থাকিয়া মানে ত্রিপুরার যাওয়ার পথে আপনে বাম সাইডে পাইবা। আর ত্রিপুরা থাকি যদি আইন, হিদিক থাকি যদি আইন, তে ইটা পড়বো ডাইন সাইডে, স্মার্ট মোবাইল। তো ইখানো আওয়ার পরেও ইটা মানে সুপরিচিত দোকান। আর দোকানর নাম যদি আপনে কেউরে জিগাইলাইন, তে আনি আপনারে দোকানো ঢুকাই দিলাইবা। আর কেউরে জিগাইতে লাগতো নায়, তিমুকা থাকি যদি আপনে একটু তেড়া মেড়া অইয়া যদি চাইন, তে ই দোকানর সাইনবোর্ড দেখতে পাইলিবা। আপনে দোকানো আওয়াটা আপনার লাগি কঠিন নায়, তিমুকাত আই গেলে আপনে দোকানো আই যিবা। তো আপনার লাগি থাকলো অফার। আর যখন ই দোকানো নতুন কুনু জিনিসর মানে নতুন কুনু মোবাইল উবাইল আয়, নতুন কুনু অফার আয়, তখন আমরা একটা ভিডিও লই আপনাইনতর সামনে আই। আজকে যে প্রথম আইছি ই দোকানর ভিডিও বানানিত, ইরকম নায়, আগে ইরকম আরো অনেক অফার আছিল, অফারগুলা আপনাইনতর সামনে আমরা তুলিয়া ধরছি। আর বিশেষ অফারটা অইলো কি, দুর্গা পূজার অফার। 30 তারিখ অবধি ওই যে আমরা স্ক্র্যাচ কার্ডের অফার যেটা, এটা 30 তারিখ অবধি থাকবো। ও মাস অবধি। হ্যাঁ, ও মাস অবধি থাকবো। পরে আমরা চেঞ্জ করবো। হ্যাঁ, পরে যদি আবার নতুন কোনো অফার হয়, তে আবার আরেকটা ভিডিওর মাধ্যমে আপনাদের জানানি হইব। আর বর্তমানে যে অফারটা, আপনারা যার যার পছন্দ হইছে অফারটা, আপনারা একটু তাড়াতাড়ি আইয়া যোগাযোগ করিয়া আপনারা অফারটা গ্রহণ করইন। আর আপনারা যারা মোবাইল কিনার ইচ্ছুক, আপনারা যোগাযোগ করইন। আর আরেকটা সুবিধা আপনাইন্তরে কইয়া দিয়ার, নিচে দেওয়া স্ক্রিনে একটা নম্বর পাইবা, একটা ফোন নম্বর পাইবা, মোবাইল নম্বর পাইবা, ও নম্বরে যোগাযোগ করিয়া আরো বিস্তারিত জানার থাকে তে আপনে জানতা পারবা। যেন ফাইন্যান্সেও আপনে মোবাইল নিতা পারবা। আর ফাইন্যান্সর সিস্টেমটা একটু ভিউয়ার্সর সামনে। ফাইন্যান্স আছে আমরা এখানো বাজাজ ফাইন্যান্স, ফাইন্যান্স আছে টোটাল আমরা এখানো পাঁচটা। বাজাজ ফাইন্যান্স আছে, রেডমি ফাইন্যান্স আছে, ওপো ফাইন্যান্স আছে, ভিভো ফাইন্যান্স আছে, স্যামসাং ফাইন্যান্স আছে, টোটাল পাঁচটা ফাইন্যান্স আছে। ওই যে কটামনি এরিয়ার বা আউটসাইড এরিয়ার যে ফাইন্যান্স হয় না, আমরা এখানো সব কিছু ফাইন্যান্স অ্যাভেলেবল, সব কিছু অ্যাভেলেবল হইব। প্লাস এক্সচেঞ্জর ফোন আমরা এখানো হইব। আচ্ছা, আচ্ছা। যে পুরানা ফোন দিয়া নতুন ফোন নিতায়, এক্সচেঞ্জর ফোন আমরা কাছে অ্যাভেলেবল আছে। আচ্ছা, আচ্ছা। এক্সচেঞ্জর ফোন কিছু দেখাইলো। এটা তো আরো বড় বালা অফার। সব ভালো, সব ভালো। এটা তো আরো বড় বালা সুবিধা, কারণ অনেকর হয় কিতা, পুরানা মোবাইল, যখন মোবাইলটা একটু পুরানা হই যায়, যখন নতুন কোনো মোবাইলর বাজারো আই যায়, তখন ইচ্ছা হয় যে আমি পুরানাটা চেঞ্জ করিয়া নতুন একটা কিনতাম। তখন আপনে এটারও একটা মূল্য পাইলিলা, আর একটু পয়সা দিয়া আপনে নতুন একটা মোবাইল কিনতা পারলা। এক্সচেঞ্জ আপনার সব, ভিডিও দেখার পরে সবাই খালি এক্সচেঞ্জ মিনস কেন এক্সচেঞ্জ, আমি একটু ভাঙ্গিয়া কই। এক্সচেঞ্জ হইল কি, আপনার ও ফোনটা যদি আপনে এক্সচেঞ্জ করো, ওটার এক্সচেঞ্জ ভ্যালু যত আইবো, যদি ও ফোনটা নিছো এক্সচেঞ্জ ভ্যালু যত আইছে, তাই যদি বেশি আয়, তে আমরা টাকা, ক্যাশ টাকা রিটার্ন দিমু। আর যদি কম আয়, তাহলে আপনে আমরা বাকি টাকা দিয়া। বাকি টাকা দিয়া দিবো। বাকি টাকা দিয়া বহুত নিবা। মানষে ভিডিওত বেড়া খাইলে মনে করইন যে পুরানা ফোন দিয়া নতুন ফোন নেওয়া। ইলা তো অইতো পারে না, এগু বেড়া খাইতা কেনে, এগু ইলা কোনো সম্ভব নি। ইলা তো আর মানে নিজর বাড়ির আপন ভাইয়ে দিতে না, বাপেও দিতে না। ইনো এ দোকানদারে কিলা দিলে, এগু তো এগু বেড়া খাবাও ভুল। দেন পুরানা মোবাইল দিমু আর আমার নতুন মোবাইল মাজনে দিলাইবা। পুরানা মোবাইলর যে রেট, যেটা ধরা অইব, কথাবার্তার মাধ্যমে একটা রেট ঠিক করা অইব, একটা দাম ঠিক করা অইব। ও দাম ঠিক করার পরে, যেমন ধরা অইলো আপনার এগুর দাম 10,000 টেকা, এখন আপনে পুরানা ও তানে 10,000 টেকা আপনার পুরানা মোবাইল ও সমঝাইছইন, এখন আপনে 20,000 টেকার দামর যদি মোবাইল একটা কিনইন, তখন আপনে আরো 10,000 টেকা দিবা, দিয়া মোবাইল কিনবা। ও সিস্টেমটা অইলো ওলা। আর আপনাদের রিকোয়েস্ট করি, ওই ভিডিওটা শেয়ার করি আইবা, বরাক কোডর ভিডিও যারা দেখি আইবা, তারা আলাদা একটা গিফট দিয়া দিন। যে কাস্টমারের ভিডিওটা শেয়ার করি আইবা। কইন, আপনে বরাক কণ্ঠ থাকি ভিডিও দেখি আইছইন, আপনার লাগি আরো উপহার আছে। এক্সট্রা আমি দিয়া দিমু, আপনে যে ভিডিওটা শেয়ার মারিয়া, ভিডিওটা যত শেয়ার মারবো, অন্য দেখতে পারবো। তুমি কাম করিও, আমার কিনারো মিষ্টির দোকান আছে, এক একটা রসগোল্লা খাওয়াই দিও। এক একটা আঙ্গুলে কইছে, এক একটা রসগোল্লা খাবাইতাম। যে বা ভাই, বড় ভাই, ছোট ভাই, যারা আইবা বরাক কণ্ঠর ভিডিও দেখিয়া, তারারে তোমার লাগি থাকলো একটা রসগোল্লা। রসগোল্লা। গিফট তো গিফটর জায়গাত আছে, একটা রসগোল্লা। এমনি যদি গুড়া তুয়াইন, আপনে বরাক কণ্ঠর ভিডিও দেখছি, দেখিয়া আপনার দোকান দেখাত আইছি, কইন তো আপনে খাবাইবা। রসগোল্লা একটা খাবাইতাম, আপনার কথা। কিছু কিনা লাগতো নায়, আপনে বরাক কণ্ঠর ভিডিও দেখলাম, দোকান দেখাত আইছি, কইলেও রসগোল্লা একটা আছে।